네, 자, 네, 여러분들 신나시죠? 네, 지금 많은 분들이 무대 위에서 이렇게 알뜰히 준비하셨는데 어떻게 그냥 가요? 아니면 한 번 더 가요? 맞죠? 앵콜! 한 번 더! 앵콜! 네, 좋아요. 자, 그러면 앵콜까지 받았는데 기왕이면 우리 아버님 어머니들 좋아하시는 노래로 갔으면 좋겠어요. 돌아와요 부산항이 어떻습니까? 좋지요? 돌아와요 내 화면으로 박수와 함께 만나보시겠습니다.
엑스폰 클럽 팀이었습니다. 자, 이래서 인사드립니다.